দুনিয়ার জবিনর বুকর আসমানর নিচে এন হনো আঁর বান্দা বান্দি আছোনি যারা আঁই মহান আল্লারে কি দিবা, খরচ দিবা দে? এরিম্মা হনো বান্দা বান্দি আছোনি? হদে খরচ ইবা কি খরচ? قرضا حسنا। ইবা অইলদে উত্তম খরচ। উত্তম খরচ কি আল্লাহ হইয়ে? ইয়ানত্তু এক্কান প্রশ্ন আইয়ে, উত্তম খরচ কি আল্লাহ হইয়ে? আঁরা যারা দুনিয়ার মধ্যে এক ভাই আর এক ভাইয়রে খরচ দি, ধার দি, হলাত দি, হলাত দি দে যিবা 1000 টিঁয়া দিলে 1000 টিঁয়া, ইবায়ও নেলাইতে আঁরাত্তুন হষ্ট অই যাগই। যতটুকু দি ততটুকু নেলাইতে আঁরাত্তুন হষ্ট অই যাগই। এহতাল্লাই দুনিয়ার খরচ যিবা আছে ইবা উত্তম খরচ নয়। আঁরা যিবা আল্লারে খরচ দিয়ুম, ধার দিয়ুম, কি বলে আমাদের? ইবা অইলদে উত্তম খরচ। বলে কেনে উত্তম খরচ? আল্লাহ তাআলা এই খরচ ইবারে লালন ফালন গরে বলে। আল্লার হাঁছে যিবা আঁরা খরচ দিয়ুম, ইবা লালন ফালন গরিয়েনে আল্লাহ তাআলা। যেমন আঁই অনে দুনিয়ার মধ্যে সন্তান দুনিয়াত আয়নর সাথে সাথে দীর্ঘ 12-13 বছর পর্যন্ত এই সন্তানরে লালন ফালন গরি। এরিম্মা ছোডত্তুন লালন ফালন গইত্তে গইত্তে 12, 14, 15 বছর পর্যন্ত লালন ফালন গরি। তদ্রূপ আল্লাহ তাআলা আঁরা অনরা যারা খরচ দিয়ুম আল্লারে, এই খরচ ইনরে বলে লালন ফালন গরিয়েনে, حتى تكون مثل الجبل, হাত্তা কি এই লালন ফালন গরিয়েনে সওয়াব ইনরে, খরচ ইনরে লালন ফালন গইত্তে গইত্তে বাড়াইতে বাড়াইতে আল্লাহ তাআলা বড় বড় ফাহাড় পরিমাণ সওয়াব আঁই অনল্লাই জমা গরি রাখি দে, সুবহানাল্লাহ। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুত্তু রেওয়ায়াত, মুসলিম মিশকাত শরীফর হাদিস। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ ফরমাদ্দে কি, من تصدق بعدل تمرة من كسب طيب ولا يقبل الله। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুত্তু রেওয়ায়াত, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ ফরমাদ্দে, যে কোনো ব্যক্তি যদি হালাল রুজি রোজগারত্তুন আল্লার রাস্তার মধ্যে উগ্গা খেজুর দান গরে দে অয়, খেজুর বরাবর সদকা গরে দে অয়, বলে আল্লাহ যতটুকু কি গরে দান গরে ততটুকু কবুল ন গরে। বলে কি আল্লাহ পাক রব্বুল আলামিন কবুল কেনে ন গরে ইয়ানত্তুন প্রশ্ন আইয়ে, إلا ولا يقبل الله إلا طيبا। কারণ কবুল কিয়া ন গরে? হালাল রুজি রোজগার যিয়ান গরন, হালাল কামাই, টাকা ফইসা আল্লার রাস্তার মাঝে দান গইজ্জন, এই দান ইন আল্লাহ কবুল কেনে ন গরে হদ্দে ইয়ানত্তু এক্কান মানুষরে শিক্ষা দের। বলে কেন শিক্ষা দের দে ফুনিলন। আল্লার হাবিবে ফরমাদ্দে, যে কোনো ব্যক্তি যদি আল্লার রাস্তার মাঝে দান গরিবার সময় নিজর ডান হাত, ডান হাতে যহন দান গরিবান, বাম হাতে যাতে টের ন ফায়, তার মানি অনে যে 1000 গুয়া টিঁয়া আল্লার রাস্তার মাঝে দান গরিবান, 1000 গুয়া টিঁয়া দান গরার সময় অনর অন্তররে কি ন গরিবান, ন সুসুয়াইবান, অন্তরর মাঝে ভয় ন আনিবান, ডর ন আনিবান। বলে কি ভয়? আঁই যদি আজিয়া 1000 গুয়া টিঁয়া দিলি, আজিয়া 1000 গুয়া টিঁয়া যদি আঁই আল্লার রাস্তাত দান গরি দই, আঁত্তুন 1000 টিঁয়া হমি যাইবোই, নতুবা 1000 গুয়া টিঁয়া উন লইয়েনে আঁই আগামী হালিয়া ফুয়াইন্তল্লাই বাজার সাজার গরি ফাইজ্জুম। এরিম্মা হনো মন্তব্য যদি অন্তরর মাইধ্যে আনি যদি আল্লার রাস্তাত দান গরো দই, আল্লাহ তাআলা এরিম্মা দানরে কবুল ন গরে। এহতাল্লাই আল্লার হাবিব রসুলে আরবি মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি সাল্লাম এরশাদ ফরমাদ্দে কি, বান্দা, ও আঁর উম্মতর মায়াফুয়াইন ফুরুষ ফুয়াইন অল্লে, তোঁয়ারা আল্লার রাস্তার মাঝে দান গরো, ডান হাতে দিবা, বাম হাতে টের ন ফাবান গরি দান গরো। উগ্গা খেজুর যদি আল্লার রাস্তার মাঝে এরিম্মা খুলুস নিয়তে কি গরো দই, এখলাসর সহিত দান গরো দই, আল্লাহ তাআলা তোঁয়ার দানরে আল্লাহ পাক রব্বুল আলামিন কবুল গরি লইবো। সুবহানাল্লাহ। শুধু কবুল গরি শেষ নয়, আল্লাহ পাক রব্বুল আলামিন তোঁয়ার দানরে আল্লাহ তাআলা কি গরিবো? অনর লালন ফালন গইত্তে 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 বড় ফাহাড় ফরিমাণ সওয়াব কাল কিয়ামতর মাঠর মইধ্যে তোঁয়ার এই সামনে আনি দি বড় বড় মুসিবতর সময় এই দানর ছায়ার তলে তুঁই দানকারীরে, সদকাকারীরে আশ্রয় দিবো। সুবহানাল্লাহ। এহতাল্লাই আল্লাহ পাক রব্বুল আলামিন হদ্দে কি, من ذا الذي يقرض الله قرضا حسنا فيضاعفه له أضعافا كثيرة. ও বান্দা, এন হনো কিয়া বান্দা বান্দি আছো না আল্লারে করজ দিবা, যে করজ উত্তম করজ, শুধু উত্তম করজ দিয়েনে শেষ নয়, আঁর হাছে উত্তম করজ দিবারে, করজ ইনরে আল্লাহ তাআলা এক গুণ নয়, 10 গুণ নয়, 100 গুণ নয়, বহু গুণ বাড়াইয়েনে আঁই আল্লাহ তাআলা তোঁয়ারাল্লাই জমা রাখি দিয়ুম। সুবহানাল্লাহ। এক গুণ নয়, দুই গুণ নয়, বহু গুণ আঁই আল্লাহ তাআলা বাড়াইয়েনে তোঁয়ারাল্লাই জমা রাখি দিয়ুম। আল্লায় যহন এই কুরআনর আয়াতটা নাজিল গইজ্জে, এই সময় মধ্যে আবু লাহাব, আবু জাহেল, কাফের মুশরিক অল যারা আছে, তারা হদ্দে, মুহাম্মদর আল্লাহ নাকি গরিব অই গিয়ে নাকি? মুহাম্মদর আল্লাহ নাকি গরিব অই গিয়ে নাকি? নাউজুবিল্লাহ। মুহাম্মদর আল্লায় কেনে আবার বন্দা অক্কলত্তুন ধার খুঁজের, করজ খুঁজের? এ হতা যহন হয়, হযরতে তালহা রাদিয়াল্লাহু তাআলা আনহু, আনাস রাদিয়াল্লাহু তাআলা আনহুত্তু রেওয়ায়াত, রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর বাণী, আবু তালহা রাদিয়াল্লাহু তাআলা আনহু হদ্দে কি, ও কাফেরের গুষ্টি, আঁর আল্লাহ গরিব অইয়ে দে নয়, মুহাম্মদর আল্লাহ গরিব অইয়ে দে নয়। মুহাম্মদর আল্লাহ আল্লাহর বান্দাত্তুন, আল্লাহর বান্দা বান্দিত্তুন করজ লইয়েনে, এই করজ ইন জমা রাকিয়েনে, আল্লাহর বান্দা বান্দি অক্কলরে আল্লাহ তাআলা জন্নতত দিবার ব্যবস্থা গরেদ্দে। সুবহানাল্লাহ। আয়াত ইবা ফুনানোর পর তালহা রাদিয়াল্লাহু তাআলা আনহু, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁত্তুন উগ্গা কি আছে না, খেজুরর বাগান আছে। অনর যে খেজুরর বাগান, যে খেজুরর বাগান নাকি অনর দামি খেজুর বা খেজুর, বাইরুহা উগ্গা বাগান আঁত্তুন আছে। এই বাগান্না আঁই অনর হাছে কি গরি দিলাম? কুরবানি গরি দিলাম, দান গরি দিলাম। সুবহানাল্লাহ। হারন আল্লাহ তাআলা যহন আল্লাহ আঁরাল্লাই যে করজ ইন দিয়ুম, করজ ইনরে বাড়াইবো বুলি হন, তইলে অবশ্যই অনর হতা 100% সত্য, আল্লাহর হতা সত্য। দুনিয়ার সুখ শান্তি ন চাইলাম, আসল সুখ শান্তি অইলদে জান্নাতত, আসল দুঃখ অইলদে জাহান্নামত। জাহান্নামর হষ্ট সইজ্য গরিত ন ফাইজ্জুম। ও রসুল, আঁই জান্নাতত যাইবার আশায় অনে এবং আল্লাহরে রাজি খুশি গরার নিয়তে আঁই যে বাইরোহা বাগান, বাইরোহা নামর যিবা বাগান আছে, এই বাগান আঁই অনর রাস্তার মাইধ্যে, আল্লাহর রাস্তার মাইধ্যে দান গরি দিলাম। সুবহানাল্লাহ। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, ও আবু তালহা, তুঁই বাগান ইবার হাছে দিলে ন অইবো, তোঁয়ার গরিব প্রতিবেশী যারা আছে, আত্মীয় স্বজন যারা আছে, তারারে কি গরি দঅ? বন্টন গরি দঅ গই, ইতারারে বাগটুরা গরি দঅ গই। আবু তালহা রাদিয়াল্লাহু তাআলা আনহু এই কি গইজ্জে, অনর বাগান তার আত্মীয় স্বজন গরিব গুরবা যারা আছে, তারারে বাগটুরা গরি দিল। সুবহানাল্লাহ। এতল্লাই মুসলমান ভাইঅল, বন্ধুঅল, দোস্ত আহবাবঅল, আল্লাহর রাস্তার মাঝে দিতে অন্তররে বাধা ন দিবান। কিয়ল্লাই আল্লাহ পাক রব্বুল আলামিনে আরেক আয়াতর মাঝে ফরমার, لن تنالوا البر حتى تنفقوا مما تحبون। তোঁয়ারা এতক্ষণ ফইজ্জন্ত কি অই ন ফারিবা? পুণ্যত লাভবান অইত ন ফারিবা, প্রকৃত লাভবান অইত ন ফারিবা, যতক্ষণ ফইজ্জন্ত তোঁয়ারা কি ন গরো, তোঁয়ার প্রিয় জিনিস, তোঁয়ার মহব্বতর জিনিস যতক্ষণ ফইজ্জন্ত আল্লাহর রাস্তার মাঝে কুরবানি ন গরো, ততক্ষণ ফইজ্জন্ত তোঁয়ারা প্রকৃত মুমিন বনন সম্ভব নয়। এহতাল্লাই মুসলমান ভাইঅল, বন্ধুঅল, দোস্ত আহবাবঅল, আঁরাত্তুন এন এক্কান হাম গরন চা বলে কি, এ বছর সভা দিয়ে আগামী বছর আবার সভা দিবো। সভার ফর ফর দিন অইতে আঁরাত্তুন 100 টিঁয়া বা 50 টিঁয়া গরি নতুন নতুন টিঁয়া যিয়ান আঁত্তুন সুন্দর লাগে, এরিম্মা নতুন নতুন টিঁয়া আঁরাত্তুন ব্যাংকর মাঝে ফেলন আছিল দে একমাত্র আল্লায় যাতে আগামী বছর সভা ফইজ্জন্ত আঁরে হায়াত দে, আঁই আগামী বছর সভার মাঝে এই টাকা উন জমা দিয়ুম আল্লাহ তাআলার ব্যাংকর মাঝে জমা দিবাল্লাই। এরিম্মা হইনে আঁরাত্তুন এরিম্মা ব্যাংক চালু গরি দন্নান আঁরাল্লাই প্রয়োজন বেশি। এতলে মুসলমান ভাইঅল, বন্ধুঅল, দোস্ত আহবাবঅল, ভালো জিনিস যিয়ান আছে, উত্তম জিনিস যিয়ান আছে, উত্তম সম্পদ, উত্তম আদর্য জিনিস যিয়ান আছে, আল্লাহর রাস্তার মাঝে দান গরন। আল্লাহর রাস্তার মাঝে দান গইল্লে আর বান্দা হনদিন কি অই ন যায়, বিফল ন যায়। দুনিয়াত কি ফাইবো? অনর শান্তি ফাইবো, আখেরাতত শান্তি ফাইবো। দুনিয়াত শান্তি কি? আল্লাহর রসুল সাল্লাল্লাহু আলাইহি সাল্লামে এরশাদ ফরমাদ্দে, الصدقة ترد البلاء وتزيد في العمر। যে কোনো ব্যক্তি যদি সদকা গরে দেয়, দান খয়রাত গরে দেয়, হদে ইয়ানর হারনে মানুষর যে বলা মুসিবত আছে, দুনিয়ার বলা মুসিবত, বড় বড় বলা মুসিবতত্তুন আল্লাহ তাআলা ইবারে কি গরে? দূরে রাখে, সুবহানাল্লাহ। এবং মানুষ ইবার হায়াতরে বাড়াই দে, সুবহানাল্লাহ। আর হাদিসর মধ্যে আছে দে, বান্দারে, তোঁয়ারাত্তুন কি ন অইতে, রদবল ফরি ন যাইতে সম্পদর দরুন তৈয়ার গরো, এবং তোঁয়ারার মৃত্যু ন অইতে মৃত্যুর সামান তৈয়ার গরো, এবং তোঁয়ারা অসুখ ন অইতে সুস্থতার দরুন তৈয়ার গরো। তার মানে অসুখ ন অইতে সুস্থতার দরুন কেন তৈয়ার গইত্তে হদ্দে? আল্লাহর রসুলে ফরমাদ্দে, তোঁয়ারা বেশি বেশি সদকা গরো, বলে তোঁয়ারা অসুখত্তুন, বড় বড় বিয়ারামত্তুন আল্লাহ তাআলা তোঁয়ারারে শেফা দান গরিবো। সুবহানাল্লাহ। এহতাল্লাই রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে কি ফরমার? আল্লাহর রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে এরশাদ ফরমাদ্দে, আর হাদিসর মধ্যে এরশাদ ফরমার। আবু সাঈদ রাদিয়াল্লাহু তাআলা আনহু রাওয়ায়াত, রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর বাণী, তিনি ফরমাদ্দে, أيما مسلم كسا مسلما ثوبا عن على عر كساه الله من خضر الجنة. হযরতে আবি সাঈদ রাদিয়াল্লাহু তাআলা আনহু রেওয়ায়াত, রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে এরশাদ ফরমাদ্দে, যে হনো উগ্গা মানুষ যদি কি অয়, এন গরিব অইয়ে বলে মানুষ ইবাত্তুন কি নাই, এক্কান হঅর আছে আর এক্কান হঅর ফিন্দিবাল্লাই কি নাই, ইবাত্তুন সামর্থ্য নাই। হনো উগ্গা বান্দায় যদি কি গরে দে অয়, বান্দা ইবারে এক্কান হঅরর ব্যবস্থা গরি দিয়ে দে অয়, কাল কিয়ামতর মাঠর মধ্যে বান্দা ইবাল্লাই জন্নতর মধ্যে জন্নতর পোশাকর ব্যবস্থা গরি রাখে, সুবহানাল্লাহ। এরপর হনো কি হনো বান্দা বান্দি এক ওয়াক্ত জুড়ি ফাইল্লে আর ওয়াক্ত জুড়ি ন ফারের, ফুত যিয়ানরে এক লোকমা হাবাইত ফাইল্লে আর এক লোকমা হাবাইত ন ফারের। এরিম্মা গরিব গুরবা মানুষ যারা আছে তারার হবর লন। যদি হনো বান্দা বান্দিরে কি গরন দে অয়, অনে এক লোকমা হানা তুলি দিয়ন দে অয়, এক ওয়াক্ত হানা হাবায়ন দে অয়, কাল কিয়ামতর মাঠর মধ্যে, জন্নতর মধ্যে অনল্লাই আল্লাহ তাআলা জন্নতর দস্তরখানার মধ্যে জন্নতর হানার ব্যবস্থা গরি দিবো, সুবহানাল্লাহ। এরিম্মা হনো ব্যক্তি পিপাসা, হনো মুসাফির আইস্যে, ফানি লত ন ফার, ফানি ন দেখে, এই সময় মধ্যে অনে যাইরে কি গইজ্জন? এক গ্লাস ফানি ফান গরায়ন, এক গ্লাস ফানি ফানর বিনিময় কাল কিয়ামতর মাঠর মধ্যে অনরে, মাহশর মাঠর মধ্যে 1 বছর নয়, 2 বছর নয়, 50,000 বছর পর্যন্ত জীবন যাপন গরা ফরিবো দে সময় মধ্যে অনত্তুন ফানির পিপাসায় অনর জিব্বা নেরি যাইবো দে সময় আল্লাহ তাআলা অনরে শারাবান তাহুরা, আল্লাহ তাআলা অনরে পবিত্র ফানি, পবিত্র শরাব ফান গরাইবো। সুবহানাল্লাহ। এতল্লা মুসলমান ভাই আর বন্ধু অল, দোস্ত আহবাব অল, ইয়ানত্তুন আর উগ্গা হাদিস আইস্যে, হাদিসে কুদসির মধ্যে হযরতে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ ফরমার, আল্লাহ তাআলা কাল কিয়ামতর মাঠর মধ্যে ডাক দিবো, ও আঁর বান্দা বান্দি অল, আদমর সন্তান অল, যারা দুনিয়াত থাকিতে আঁই কি আইস্যিলাম, অনাহার আইস্যিলাম, উপবাস আইস্যিলাম, ভুকালো আইস্যিলাম। যারা আঁরে হানা দান গইজ্জিলা, এই মানুষুন এক্কানা এক আলাদা অই যাগই। আবার ডাক মারিবো, যারা আঁর পিপাসা আইস্যিলাম, ফানির তিরাস লাইগ্গিল দে সময় মধ্যে যারা আঁরে ফানি দান গইজ্জিলা, ফানি হাবাইলা, তারা এক্কানা কি অই যাগই? আলাদা অই যাগই। আবার ডাক মারিবো, যারা আঁই উলঙ্গ আইস্যিলাম দে আঁরে কাপড় দান গইজ্জিলি, এই ব্যক্তি উন এক্কানা কি অই যাগই? আলাদা অই যাগই। আবার ডাক মারিবো, আঁর বান্দা আদমর সন্তান অল, তোঁয়ারা যারা আঁই অসুস্থ আইস্যিলাম, অসুস্থ অবস্থায় যারা আঁরে চাইতো গেলা এবং অসুখর চিকিৎসার হরচ দান গইজ্জিলা, তারা এক্কানা আলাদা অই যাগই। এই সময় মধ্যে বান্দা অক্কলে, আদমর সন্তান অক্কলে ডাক মারিবো, আল্লাহ, অনে তে হনো নিরোগী, ন হানা নাই, ন ফানি নাই, ন বস্ত্র নাই, ন কিছু নাই। لا تأخذه سنة ولا نوم، له ما في السماوات وما في الأرض، من ذا الذي يشفع عنده. আল্লাহ, অনত্তুন কি নাই, ন ঘুম নাই, ন নিদ্রা নাই, ন কিছু নাই, অনত্তুন হানা নাই, ফানি নাই, কিছু নাই। وحده لا شريك له। আল্লাহ, অনত্তুন কিছু নাই। অনে চিরঞ্জীব অমর অন, অনে আবার কিয়ল্লাই ফানির ফিফাসা হত্তে লাইগ্গিল দে, অনত্তুন ভুক হত্তে লাইগ্গিল দে, অনত্তুন হাইল্লা বস্ত্রহীন হত্তে আছিলাম দে, অনত্তুন অসুখ হত্তে অইল দে, আঁরা তে বুঝি ন ফাইল্লাম। এ হতা হঅনর সাথে সাথে আল্লাহ তাআলা ডাক মারের, ও আদমর সন্তান অল, আঁর বান্দা যারা গরিব গুরবা আছিল, উন অইল দে আঁর প্রিয় বান্দা। বলে কিয়ল্লাই যারা গরিব আছিল, এই গরিব অক্কল যারা গরিব আছে, ইতারারে কিয়ামতর মাঢর মইধ্যে 500 বছর আগে জান্নাতত দিব, সুবহানাল্লাহ। গরিব অইল দে আঁর বন্ধু, গরিব অইল দে আঁর বন্ধু, গরিব অইল দে আঁর সন্তান। যারা গরিব গুরবারে কি গইজ্জিলা, অসুস্থতার সময় চিকিৎসা হরচ দিলা। তইলে যারা চিকিৎসা হরচ দিয়ো, তারা আঁরে চিকিৎসা হরচ দিয়ে দে এরইম্মা সওয়াব ফাইয়ো, সুবহানাল্লাহ। আর যারা ন দঅ, তারাই কি সওয়াব ন অইবো? তারা আজিয়া আঁর সামনে আইয়নর হনো সুযোগ নাই। যারা হানা দান গইজ্জিলা, ইতারা আঁরে হানা দান গইজ্জিলা দে। যারা অনর বস্ত্রহীন উলঙ্গ মানুষ আছিল, হাবর জুড়ি ন ফারে, তারারে হাবর দান গইজ্জিলা, তারা আঁরে হাবর দান গইজ্জিলা দে। এরইম্মা আল্লাহ তাআলা বান্দারে এরইম্মা হতা হইনে বুঝ দান গরিবো, সুবহানাল্লাহ। বলে কিয়া?